TTADC hapang baithango Tipra Motha bodol bai twiduljagwi tongo. Phiya TTADC rwng bedego bomo hai wng tong mokol kaichomnai kwrwi. Tangwi hinkhe Tripura hasteo tong kosong Tiprasa lukurok TTADC amchai hamkrai khlaina bagwi se Tipra Mothano vote rwui kwplai khlai rwo. Swngmung wngkha, vote rwui kwplai khlai rwmani yagulo TTADC amchaio tamo hamkrai khlaijakha? Obo haino mangpili kasai phaikha Korbuk bwkhak state ni bisingo khopjak Gumotipara JB rwngnogo. Bisi 4 romwi samungo katiwi khoroknwi rwng phwrwngnairok beton manwi tongo. O khoroknwi rwng phwrwngnairok hakotorni juda juda hasteo berai tongmano, phiya rwngnogo khe phaiya. TTADC haphangni rwng bedekni naikolphang Bikram Jamatia mungsa kwrwngma kwrwi rwngnok tei rwng swngnairok bai. Rwngnogo mid day meal charwjagwi da tong, amo bo koktwma naiya. Mid day meal ni rang rwngnokni rwng phwrwngnairok bagwi chalaio. Tini kwraksalo kokthumnairokni bwskango phang phang nukjakha rwngnokni bisingni patimung. বছর ধরে তো এমন হওয়ার কথা না, আমরাও তো মাঝে মধ্যে যাই ওইখানে, আমরাও ভিজিট করি, তখন তো তাদেরকে পাওয়া যায়। বর্তমানে আমরা গত এই জুন মাসে আপডেট করেছি, ছাত্র সংখ্যা তখন ছিল ছয়জন। এখন পর্যন্ত আমরা আপডেট করতে পারিনি, তো আমরা প্রসেসিং শুরু করছি, আপডেট করব। আচ্ছা, চারজন যদি হয় তাহলে আমরা ইনকোয়ারি করব। স্যার, গত কয়েকদিন আগে এখানে এলাকাবাসী অভিযোগ করছে যে তারা তীর্থস্থানে গেছে দুইজন টিচার। এই তার কেউ কি আপনার কাছে কেউ ছুটি নেওয়া হয়েছে না এই স্কুল থেকে এই বিষয় নিয়ে? না, না, কেউ ছুটি নেয়নি এবং আমরা জানিও না। যদি সত্যিকারই হয়ে থাকে তাহলে আইনত ব্যবস্থা নেওয়া হবে তাদের বিরুদ্ধে। যদি এরকম যদি ইনকোয়ারিং কইরা যদি mid day meal না খাওয়ানো হয় তাহলে কিন্তু আমরা আইনত ব্যবস্থা অবশ্যই নিব শিক্ষকের বিরুদ্ধে। স্যার, ওই জায়গাতে দেখা গেছে স্কুলের যে অবস্থা খুবই একদম খারাপ অবস্থা, এই বিষয় নিয়ে আপনি কিছু বলতে পারেন স্যার? খারাপ অবস্থা, রিপেয়ারিং আসলে শুধু ওই স্কুলে না, কিছু কিছু স্কুলে রিপেয়ারিং দরকার আছে। আমরা প্রপোজালও করেছি সময় মতে, হয়তো যদি স্যাংশন হয়ে যায় তাহলে রিপেয়ারিং করা হবে। না, এরকম যেগুলি মানে 10 জনের নিচে, স্যার, ছাত্র। 10 জনের নিচে ছাত্র সংখ্যা থাকে, তাহলে আমরা প্রথমে ওই এলাকার অভিভাবক কমিটির সাথে আলোচনা করি যে আসলে ওই স্কুলটা ক্লোজ হবে কি না। তো তাদের অনুমতি, তাদের পরামর্শ নিয়ে আমরা ক্লোজ করি। যদি তারা মত প্রকাশ করে যে ক্লোজ করার জন্য, তাহলে তখন ক্লোজ হয়। আর কিছু কিছু ক্ষেত্রে লোকেশন ব্যাপারও আছে। ওই এলাকাতে যদি একটা স্কুলে থাকে আর পরবর্তী নিয়ারেস্ট স্কুল যদি ডিস্টেন্সটা, দূরত্বটা বেশি থাকে, তাহলে তখন ছাত্র সংখ্যা কম থাকলেও ওই স্কুলটা ক্লোজ করা যায় না। এগুলো আমরা প্রথমে ক্লোজ করার আগে ওই এলাকার গার্জিয়ান এবং এসএমসি কমিটির সাথে আলোচনা করেই ক্লোজটা করি আর কি। নতুন সরিয়ে নতুন বদলি করা, এটা তো অথরিটির ব্যাপার। যাই হোক, এটা আমরা খতিয়ে দেখব। যদি ওইখানে যদি ওই টিচারগুলি যদি ওইখানে ফিট না হয়, তাহলে হয়তো অন্যত্র সরিয়ে, মানে আলাদা শিক্ষক, আলোচনার মাধ্যমে আলাদা শিক্ষক দেওয়া হবে। স্যার, যে স্কুলের, গুমতিবাড়ির যে স্কুলের ইনচার্জ ও আরেকজন শিক্ষকের নাম কি? নবীন কুমার ত্রিপুরা আর জুহিদা ত্রিপুরা। এখানে ইনচার্জ কে sir? In charge তো নবীন কুমার ত্রিপুরা।